މުސްކުޅިން ބުނެ އުޅޭ، އެއްފުޅަށް މަތިން ފުއްމާލި ބަކަރި ހަތްފުޅަށް މަތިން ފުމޭނެ. އެހެންކަމަށް ވަންޏާ އެއްފަހަރު ދޮގު ހަދާފިޔާ ދެވަނަ ފަހަރު އަދި އެއަށްވުރެ ބޮޑުވާނެ ކަންތައް. އެކަން ހަނދުމަފުޅު ބަހައްޓާށޭ އަޅުގަނޑު ދަންނަވަން ބޭނުން. ޕީޕީއެމްގެ ކޯލިޝަން ޕާޓްނަރު ޕީއެންސީ އަކީ ދެއްތޯ؟ ޕީއެންސީ ނެރެފަ ހުރި ކެންޑިޑޭޓް. އަދި އެއީ ކޮން ސަރުކާރެއްގަ، ކުރީގެ ސަރުކާރު ކޮން މަގާމެއްގަ ހުރި ކާކުތޯ؟ އޭރު ސަރުކާރަށް ވަޑައިގެންނެވި އަތްޕުޅުގަ އޮތީ ކޯއްޗެއްތޯ؟ ކިހާވަރެއްތޯ؟ ދެން އަޅުގަނޑުމެން ފެންނަނީ މިހާރު 15 ބުރިއަށް ގެ އަޅުއްވާގެން މާލޭ އުޅުއްވާ މަންޒަރު އަޑުއަހަން. ޕްރޮޖެކްޓްގެ ސައިޑުން ބައެއް މީހުން ވާހަކަ ދައްކާ އުޅޭއިރު ބުނެލާ، ޕްރޮޖެކްޓް ހިންގައި ޕްރޮޖެކްޓެއްގެ ސައިޑުން ނަންގާލި ކޮޅުދާޖަށް ނެގި އެތިކޮޅަކުންނޯ އެކަންކަން ނިމިފަ ހުރި ވާހަކަ. ދެން އަޅުގަނޑު ބުނި އެއްޗެއް ނޫން މީކީ. އަޅުގަނޑު އަޑުއަހާ ވާހަކައެއް ދަންނަވާލީ. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެ ތެދެއްތޯ ނުވަތަ ދޮގެއްތޯ ބަލަން. އޭރު މިނިސްޓަރު ކަމަށް ހަވާލުވެވަޑައިގެންނެވިއިރު އެބޭފުޅާ ހުށަހަޅުއްވާނެ މާލީ ބަޔާން. ކިހިނެއްތޯ ހުށަހަޅުއްވާފައި މާލީ ބަޔާނުގަ އޮތީ. ރަނގަޅަށް ބައްލަވާލި ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ.